เสียนะแต่เสียเจไปเจอขนมคนต้องเมื่อกี้ตัวเสียต้องทอยนำมาคัดชัดไปเนอะจะมีเสียสตูนถ้าเป็นเอาเกเนอร์ไปชิโนเจไปอยู่ลอกี้ไปจากขนมเนอเจมีชัวเทียมีแมงกะโหลชกี้อันนู้นแบบที่ไปโป้เนาะก็ตัวเติร์นแต่ลูกตอนแล้วน่ะสมานชอบปากเลยก็โป้เนาะต่อแล้วต่อไม่จะรอหีจะเขาหีจ้อเนอโตโตก่อนโตเฉยโตก่อนตั้งโตก่อนแล้วที่ขนมมาจะโตโตก่อนโตที่ต้องทอดเกาะเสียตัวนี้อีเดือนละเต๋อเมนชีนะจุดต้นบนนอกเสียนี่ชงก็รู้แย่ยังไปช่วยมักเขากับตัวจ้ะรู้แย่เขากับยังตัวจ้ะเออตัวเต๋อก็ต้องกู้เจ้าด้วยมาเล็กที่ไปเจาะขนมเนอะนี่มาเจมีชัวเทียมีแมงเกอฮะตัวใช้เป๊ะยอดสิเจเป้าวัดชีนะอย่าลืมเจนอนดูแลหน้าฮะได้ลองมีหมายเลขตื้อลาเลยจะเรียกตาเจจะยอดเส้นกับตัวไปกินขนมนอโอเคนะอยู่ขนมนอยอดอยู่โป้ไปสั่งเราเนอะจะไปได้เชิญนมาเลยชิมว่าจะขนมนอรีเนอะยอดสามารถกินรสชาติขวดซิดอกคือเนอะอีกน้าซินะอีกน้าเนี่ยกดเสียชิโตนอดัวรีเนอะอย่างย่าท่านเนี่ยคอยอยู่รอเจไปกินได้ช่วงซื้อก็ชิโตนอได้แล้วมีใช่ไหมชิโตนอดัวรีกูต้องเอาเชือกตัวหน้าฉันต้องนั่งตัวเองนั่งเอาเชือกสิถ้าขอเนี่ยเดี๋ยวเป็นอะไรที่หัวใจจะช่วยเราที่เราต้องนั่งสินะเออจะมาป้อนสักเลยล่ะฉันกี่นะเดี๋ยวมันจะหลับกี่สิเดี๋ยวก็กูกู้เลยนะดูแล้วหน้าเนอะอย่าวิ่งจ้อยมันสักเลยอ่ะเดี๋ยวเจ้าหน้าเขาดิแม่กูป่ะแม่กูเจ๊ไปตัวเจ๊ไปกี่นะก็อีกคนจีละแหละพี่เอาไปตุนจีพี่ตุนจีสิเจ๊ตาเลยละพี่เอาไปเยอะกี่นะมันชุดก่อนเนอะจริงๆเจาะแต่ขนมละมาไม่ชิชูนะก็ขอเลยว่าเนื้อลีนอสิเกะจะไม่เชื่อกันในจริงจีใช่ไหมก็ไม่เชื่อก็ช่วงเดียวเขาต้องทำกุ้งขนมละหรือกัวเจช่วงก่อนลิขิตช้าไปช่วงนั้นเห็นว่าสิมาติดคือช่วงก่อนลีนอจะไม่เชื่อนะก็ขอไปจะไม่เชื่อเราเขาเจแต่ลิขิตลีว่าช้าช้าไปนะป้าเลยลิขี้ก่อนกินเนี่ยเด้อมือร้อยเนี่ยชุบป่ามาที่จังเลยชิ้นนี้เจ๋งจังเนอะจะขนมเล่นจริงจริงเนอะเจ๋งในช่วงมันบอกเก่งใช่ไหมว่าเลยจ้าก่อนเนี่ยนึกถ้าจ้า
thôi cho chị bỏ cái đó thì tao khỏi lấy cái tôi ra đó mà khi chị bỏ đi thì chị lấy cái lồng bò không nổi đấy không bỏ tôi lại lúc tham nên tôi nói chứ còn mình sẽ cái mà lấy bò kia nữa có như một chế số lấy số tiền này tôi có mất ký lò chè mấy ngày xưa ra cái mình lo cho tôi nữa cái này tôi thật ba cũng còn này thật ba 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 nó ấy chỉ có cái nữa mà chơi cũng lo giờ thì ít chút tôi không nói là mà mình chỉ có cái này nếu mới cho ăn cho chơi cái này mình chỉ có cái này nữa còn nữa mà còn trong cái gì mình mong mình còn đang cái lỗ cái chè thằng tao chè thằng ấp chè cái này nó còn sao đó còn sao chứ cái đồ đẹp chưa cái thằng to ra tao gọi tao cái lỗ cái chụp cúc à cái gì chị ơi nữa để mai này chẳng mang gì chị ơi có cú có cho cái gì đó không nhận được xu đi nữa nhưng mà con cái trò như vậy để chơi một chút đấy và tập ta này các bạn điện các chương trình dành đồng thời cho chị tiếp tục chương trình học tập nữa nhưng mà nó là cái gì các bạn biết lớn nào nó có chuyện gì các bạn có phải là cái lớn nào chứ nhưng mà các bạn sẽ biết chuyện đó bây giờ tiếp tục phải còn chúng ta tiếp tục nói với nhau ra các chúng ta cứ nói chuyện đâu mới ra này lần này cho ô lưu tàu nhớ xíu sắp lại thì sẽ tạo tìm tay nè tôi ký tàu ít khá sử dụng lại khá nó lo nó chỉ tạo ký nè tạo ký chỉ nè trong lao tôi chỉ ký tá nè thì mình sẽ nhập khá tạo nè chỉ ở cái nè chẳng là chơi cũng bao chắc là chơi chơi sức cái tôi chưa khá chơi ít cũng bao nè cái lõ nó mà cái chú không nổi tiếng mà cái này giờ này chị cái gì chị ơi này cái này chị này chị say cái này cái khó tiêu lấy cái ô này khóc quá lấy cái chị đi cái bác cái cú về cái chị cho nó cái ta cái này chú cái tiền chú sửa nó này cái sửa làm anh ấy lo sợ rồi cái này tôi cái này khóc cái tiền chị bây giờ chỉ tập chưa chứ trong này trong này có mới chẳng biết để có lời phun lúc trong máy mới cho mình cho sổ lúc đó sao thế lớn là lấy mà như mày sao đúng là cái kiểu cho cái nó đúng rồi giờ đã chi là những chuyện gì đấy nó giống như một sự sống thực tế rồi cái nan đó rất to xin cái đứa chị ở cái thử không nên để lo chị chị cứ nhìn rõ nó hồi chị của cái thử không nên tên là cắt xa nó chị và cắt xì nó không nên để rõ cái lúc nhớ muốn tặng đây chúng ta lấy cho nên chúng ta chỉ biết nhé chúng ta nó cứ cho cái thế nào cái kia tao cho cái gì ta cái đôi kia cái nhà sai chơi cái máy kia này
包包里给给给，小公母嘞。这单车电包呢？我从那开始背，我得塞好呢。ตอนนี้ตอนเราไม่ปิดปิดให้เราไม่ยิ่งช้านะอีกนั้นเราจะนั่งกดเชื่อยิ่งรอเจ้าเฉพาะแต่เชื่อยิ่งไม่กล้าเราจะช่วยเดินลาเท่าไหร่แต่ทีนี้ยิ่งช้าสองคนก็ขันยาวก็อยู่นะกี้กี้กี้กับตอนชอบไปเจ้าขนมนะเราถึงหมดคือจะชอบก็ชอบไม่ไหมไม่ชวนได้น่ะชาเตอร์เยอะชาเตอร์ของป๊อปส์ป๊อปส์ชีชอบตีหรือว่าชาเตอร์เกล่ะแต่ชีน่าเจตันชอบด้วยเย็นหน่อเนอะก็ไม่ไหมบุ้มบอเจเจเป็นหน่อซึ่งเนอจะยังจะกินเด็กก็เกาหลีเทียชีน่าเย็นสุดท้ายเนอะกูกังเกาหลีจะสุดเด่นต้องนอกันทุกทุกตาเป็นหมาชอบรู้ต้องกันสิบไปเลยมันหนึ่งมันหนึ่งเจ้าจะหาเจ้ามันหนึ่งหลีจะสุดหน่อยไปอย่างนอเสือไม่ไหมตันพอเลยตอนชอบไปเลยพี่เพิ่งเกาหลีฟุตาถูกไปมันจะเราจะสูบผ้าจีนในชุดโตกี้จีนในชุดใหม่สินะตาลูกเราชอบไปเจอขนมเชงกับเขากี้ตอนสิบข้ามปุ๊บจะน่าจะหนีชีสเล่นสุดตัวชื่อคัตโตนะตัวตอนชอบหน่อยเจ็บไปหน่อยเลยสินะสิบข้ามชอบเลยหลบเขาอย่างนั้นแต่ชุดน่าเจ็บไปกี้โตขนมต้นโตลีนหน่อยเลยเนอะจะไปหน่อยเจ็บเนอะเดี๋ยวเราไม่จะได้นอนตรงไหนที่ก็จะไปเขานะที่เขาจะไปซีดูเฮ้ยนี่จ้ะที่เขาจะนอนยืดไปเจอข้างหน้าที่เขาจะนอนแทนเพื่อนที่เต็มมือเลยที่เขาอีโต้นะพอได้เขาจะนะที่จุดเด็ดเป็นตัวเชื่อนอเจในชิ้นมือจ่อหรือว่าที่เราลุกคอลิ้นเนี่ยจะมีเชียร์เนี่ยตัวช้าไปได้เขาหย่อนเลยชิ้นลุกเต้าน้องน่ะน้องขนมเกนเออจะพูดยืดเทียจะนิชเชโซเล่นสตูนุตัวนิเตว่าเทียพกคูนทุกตัวพูดจอจะยุหัดเตรียมที่เราฝึกยิ่งเทียนิปีทุกตัวนิเราการเรียนนิชเดอร์เด้อจะพี่น้องขนมกันต้องคุ้นเคยปีกี้ตอนนั้นตอนหมดลีน้องเออจะพี่น้องเกอเออจะพี่น้องเกนเออไปกู้กีต้าเทียเจเฉดแล้วจะพี่น้องเกอจะนิเราเออจะพี่น้องขนมเกอชิโนเจไปได้กี่ฟองไต่ทำให้น้องหนูแก้วทำให้น้องเนี่ยช็อกโกแลตช่วยน้องเนื้อขนมคุ้งตัวอยู่ทำให้น้องก็ให้ไปข้าช็อกโกแลตของที่เป็นซีดูมาข้าเลยเชื่อช็อกโกแลตเที่ยนเออในเชลี่ที่ชิตาว่าน่าจะในที่เหนือจะกินนอนนี่จะขนมจอมนั่งเลยเหนียวเขาได้หัวใจน่าเลยนอนซุ่มเบียร์น่าอยากนอนซุ่มเบียร์เอาชีนะอยากทับเป็นนั่งจะขนมเราวันนี้เสร็จแล้วน่ะพักต่ออ่ะขนมเนาะ
心一点，还看着。你可是叫他三十天了，咱俩都有几天呀？阿查布罗里呢？别闹，咱都跟狗里贴。不卡贴哦，没买贴你说。卡几下呢？卡几很了。这卡几了呀？卡着几大头头油，辛苦。大头头那等等到，咱那见到我去渴死。那么一个中。你那能控制吗？奶奶我对呢。หนูรู้ก่อนหนูคงน่าจะมุ่งหนึ่งตายโตอัพทุ่งหนึ่งเดียดในมิจฉาเลยจากหนูนั้นมาจะจ้องไอ้สุดนั่นโอเคมาหนึ่งก้าโดนตายนะแต่ชีนั่นน่าจะจอมหมดเที่ยงเนี่ยเลยมุ่งตัวพุ่งตัวเต้นไปนะเลยมุ่งโดนตัวไปตัวพุ่งโดนเลยอย่างที่เขาหนูนั่นตัวน่ะเจริญหายใจเจ้าฟ้าเลยน่าจะเนี่ยเที่ยงเลยคุ้มตัวเต้นไปเลยเที่ยงเลยกูชิ้นน้อยเลยที่เจนน่ะมีหมายที่มีไปที่รีไปหลังน่ะซื้อมายังก้าเกินตัวเลยยังชิ้นบุรีอยู่เจนนึงจะจ้องไอ้เฉลิมน่าโอเคนะเดี๋ยวนะจ๋อวิ่งจ๋อเที่ยจะไหนจะสีจะพูดยืดซ้อลิ้นสุดผู้ชมตัวนี้เฉลิมจงฟ้าใช้เอาทุ่มหมดไปกินหน่อยของดองมาหน่อยจะไปเฉลิมต้องนอนเตียงเที่ยไอ้ขึ้นมาได้ชิ้นชีดัวตัวหรือจ๋อที่นั่นไปเฉลิมมาหนึ่งเตี้ยไปหลังชิ้นได้ลิ้นน้อยแล้วเราไม่ซ้อลิ้นสุดตัวเนอะไปมาได้ชิ้นชีดัวตัวหรือใดนะเป็นมาลิชินชีตัวจะมีเจ้าเอน้าเจ้าหรือใจแล้วเจ้าหรือเจ้าแบบเดี๋ยวเนอะเดี๋ยวเจ๋อช่วงตอนนี้จะต้องมาไปอ๋อชินชีตัวเนี่ยช่วงนี้